ก็อันหลวงพ่อหยังดอก วาลีเนาะ หลวงพ่อวาลี พระเถระ พระผู้ใหญ่มาเยี่ยมมายามเฮา ก็ถือว่าเฮามีบุญหลายอยู่ดอก สาเฮาหากะบวชเมื่อวานนี่หนึ่งเนาะ เพิ่นยังเห็นความสำคัญนะ เห็นความสำคัญในการเผยแผ่พุทธศาสนา ก็ว่าเห็นความสำคัญในการที่พวกเฮานำกัน นำพาในการสร้างความดีนั่นแหละ เพิ่นเห็นความสำคัญ ก็ถือว่าเป็นบุญวาสนาของสถานธรรมเฮาอยู่ดอก พระอาจารย์วาลี แม่นบ่ ฮะ ลาวีบ่ ลาวี สุธัมโมบ่ จารุธัมโมบ่ ฮะ จารุธัมโม จารุ จารุธัมโม พระอาจารย์ลาวี จารุธัมโม เพิ่นมาเยี่ยมพวกเฮา ให้ความสำคัญกับผู้ที่เผยแผ่คำสอน พาคนทำความดี ก็ยิ่งหมู่ภิกษุนักบวชทั้งหลายที่นั่นก็ยิ่งให้มีความสามัคคีกันแล้ว ก็ในเมื่อหลายๆ อย่าง ภัยในพุทธศาสนาเกิดขึ้น บ่ว่าแต่ภัยภายในบัดนี้ ภัยภายนอกมันก็มี ฉะนั้นหมู่ภิกษุสงฆ์สมควรสิสามัคคีเกาะกันเหนียวแน่นไว้นะ บ่แม่นว่าโจมตีแต่กัน ทางโลกเขาว่าอิหยังมาก็โจมตีซอยเขาอีกเนาะ มันจะเป็นทั้งนั้นเด้ เถียงแต่กัน เถียงโดยพระวินัยมันก็ไคอยู่เด้ เห็นเขาว่าบ่ดี ผิดจังซั่นผิดจังซี่ นำไปนำเขาเลยติเนาะ จั่งใดก็ซ่าง ไอ้พุทธศาสนาก็สิเสื่อมก็เสื่อมเพราะว่าบ่มีคนบวชนั่นแหละ มันบ่ได้เสื่อมเพราะว่าคนบ่บวชดอก ลองมาบวชเบิ่งแม่จักล้านหนึ่งเด้อนี่ มันสิเสื่อมอยู่บ่วะ เนาะ พวกบ่บวชน่ะมันเสื่อมจักบ่วะ และฉะนั้นเกาะกันไว้ มันบ่ได้ทำลายกันดอก ว่าแต่มีเรื่องมันหุ้มใส่ หุ้มใส่โลด ซุมื้อนี้เอาเรื่องกฎหมายมาปกครองพระวินัยของสงฆ์ เฮาบ่ยอมดอกนะ พอตีก็ตี พอฆ่าก็ฆ่า พอยิงก็ยิง แหมงโลด โดยสะออนหยัง มันไปสร้างความดีมาทางใด นักกฎหมายก็เลย พวกอันเป็นตาซังที่หนึ่งคือพวกตำรวจ เป็นตาซังก็เหียดอีกเนาะ พวกที่สองคือพวกทนาย ก็ขี้อีก เขายังมีทรัพย์สมบัติ เขายังมีลูกมีเมีย เขายังมีความห่วง ยังอยู่ถามดาศักดิ์อยู่ดอก แต่ว่าเฮาบ่มีหยังเด้ แลกกันโลด ชีวิตกับชีวิตนี่เนาะ เนาะผู้เดียวนี่ล่ะวะ ผู้อื่นจักสิส่ำใดดอก เนาะผู้เดียวนี่ล่ะ มันบ่ได้ย้านอีหลีเด้ มันเข้ามาโลด บอกได้มันจะตาย ตอนเฮาเฮ็ดเฮาสร้างมันอยู่ไส มันฮู้จักหยังนำเฮา ตอนเฮาบวชมันฮู้จักอยู่ เฮาศรัทธาไปเฮาจั่งบวช เฮาศรัทธาคำสอนพระพุทธเจ้าเด้ เฮาพิสูจน์คำสอนพระพุทธเจ้า นั่นล่ะ วัดใดก็ซ่างก็เว้าดูอยู่แล้วเด้ ถ้าพวกไปหาเรื่องนั่น รวมตัวกัน รวมตัวกัน อย่าให้เขาเข้าไปอันนั้นอันนี้ได้นะ วัดบ้านๆ มันนั่น ว่าถ้าเขาสิไปหาตรวจสอบแนวนั้นแนวนี้ ตีระฆังแม่งแม่งแม่ง เอิ้นชาวบ้านชาวเมืองขึ้น เคาะประชุม ลุมไปเลยตั๊ว มันบ่ได้สร้างประโยชน์หยังเด้พวกนั้นนะ มันหาเงินเด้ ทำลายนะ สมมุติว่า นี่ พุทธศาสนาหรือพระธรรมคำสอนที่พระพุทธเจ้า ก็เริ่มต้นจากนักบวชเพียงผู้เดียว คือพระพุทธเจ้า จั่งกระจายพระธรรมคำสอนตามความจริงออก แล้วจั่งเริ่มมีภิกษุนักบวช เห็นบ่นี่ กระจายภิกษุนักบวชหลายเข้าหลายเข้า มันสิเสื่อมหม่องใดล่ะ บาดนี้ภิกษุนักบวช บวชหลายคราว หลายคราว หลายคราว มันสิเสื่อมอยู่บ่วะ มันบ่เสื่อมเด้ แม่นพวกนั้นสิเข้ามาจั่งซี้ เฮามีความสามัคคีไหม เฮานี่อยู่นี่ 100 200 ตีน 200 ตีนเนี่ย มันเข้ามาเนี่ย รุมกระทืบ เฮาสร้างโดยลำพังเฮาเอง จะไปงึด เกิดมาตายบ่แฮงก็ล่ะ นะ ให้แนวทาง อย่าไปให้ความร่วมมือพวกมันเด้ พระวินัยเฮานี่แน่นหนาถาวร แน่นหนาคักแล้ว มันสิเอาอีหยังมาเว้าเดี๋ยวนี้ เว้ามาละศูนย์ว่ะ นั่นแหละ การรักษาพุทธศาสนาก็ต้องเอาชีวิตเข้าแลกกันเด้ มันจั่งได้ ส่ำใดส่ำหนึ่ง โอ้ย กูว่าแล้ว มันมีทาง อย่าไปเชื่อคนเด้ นักบวชเหมือนกันนี่ มีความสามัคคีกันนี่ อันคนอื่นๆ เขายังมีครอบมีครัวอยู่ เขาบ่ได้ห่วงปานนั้นเด้ เขาบ่ได้ห่วงนิพพานเด้ เขาบ่ได้ห่วงมรรคผลนิพพานเด้ เขาห่วงลูกห่วงเมีย ห่วงผัว ห่วงไฮ่ห่วงนา ห่วงทรัพย์สมบัติยศถาบรรดาศักดิ์เขาพุ้นเด้ เฮานี่ห่วงแนวทางสินำพาหมู่สัตว์พ้นทุกข์ ห่วงแนวทางตัวนี้ นั่นแหละ คำว่าห่วงนี่ อยากให้แต่ละคน แต่ละคนได้เห็นหนทาง ในการพาตัวเองออกจากความเวียนว่ายตายเกิด ออกจากสัพพทุกข์ทั้งหลาย แล้วเราก็เลยต้องเอาชีวิตแลก แลกเลย บ่ได้สะออน ตายโดยอุดมคติ ตายโดยปณิธานที่ตั้งเอาไว้แล้ว ว่าเฮาสิใช้ชีวิตของเฮานี่แลกกันโลด กับการสิพยายามสร้างสถานขึ้นมา เพื่อสิเป็นที่แสดงธรรมนั่นเอง กุศลอันใดมันสูงสุด ธรรมทานเด้สูงสุด การเฮ็ดให้คนเลวหรือการเฮ็ดให้คนบ่ดีมากลายเป็นคนดี กลายเป็นคนที่สามารถสร้างประโยชน์เองได้ นี่คือกุศลสูงสุด สร้างโรงเรียน สร้างโรงพยาบาล แม้กระทั่งสร้างวัด ยังไม่ใช่กุศลอันสูงสุด กุศลสูงสุดคือการทำให้คนคนหนึ่งได้เห็นทาง ได้รู้ทาง และได้เดินตามทาง ปฏิบัติตนเองเพื่อความพ้นทุกข์จากการเวียนว่ายตายเกิด นะ นี่ต่างหากเรียกกุศลอันสูงสุด เรียกว่าธรรมทานนั่นเอง นะ เฮาจำเป็นต้องแลกกับมันนะ มันมาเฮ็ดใส่เฮา เฮ็ดใส่วัดเฮาจั่งซี้ เหมือนกับมาทำลายครอบครัวเฮา เฮาก็ไปฟาดครอบครัวมันได้คือกันตั๊ว รู้จักบ่ล่ะ จั่งซั้นตั๊ว ลูกมึงอยู่ไส เมียมึงอยู่ไส แม่นบ่ซั้น นำแม่งโลดแล้ว แต่ว่าแนวทางมันบ่ได้ฮู้จักอีหลีเด้ ซึ่งลึงอยู่ โอ้ย อยากอธิบายให้เขาฟังเนาะ บ่อธิบายดอก ตีนมัน ลูกปืนมัน เนาะ ไม่ ฆ่าด้วยความปล่อยวาง กูก็เฮ็ดได้อยู่เด้ เนาะ แท็กซี่ กูเฮ็ดได้อีหลีเด้ล่ะ เฮ็ดบ่ได้กูอยู่จั่งซี้บ่ ทรงฌานก็ได้ตั๊ว ตาสินก็เฮ็ดเป็นทรงฌาน ลูกก็ใหญ่เบิดนี่แหละ แล้วแต่หีแมงสิเฮ็ดจั่งใด มันเลี้ยงเอาเอง มันเลี้ยงเจ้าของได้แล้วล่ะ เนาะ มันยังเรียนสูงกว่าเฮาตั๊ว แม่นบ่ซั้น เฮายังเฮ็ดไฮ่เฮ็ดนาเด้ ส่งมันเรียนนะ แม่นบ่ล่ะ บ่เอาตัวรอด สร้างหีแมงบ่หยัง จั่งซั้นตั๊ว มันบ่ได้ลำบากคือเฮาตั๊วเนาะ ตาสิน เดี๋ยวแต่หีแมงตายจั่งใดก็ตายคือกันอยู่แหม แต่ว่าตายด้วย ได้ทำให้ผู้อื่นได้เห็นทางแห่งพระนิพพานนี่สมควรตาย ว่าเฮาเบิ่งโลดเด้อ บ่มีผู้ใดนำความยุติธรรมให้เฮาได้ พวกเฮาต้องสร้างความยุติธรรมโดยพวกตัวเฮาเอง ในความยุติธรรมนี่ เฮาก็บ่ได้ไปเบียดเบียนทำลายไผ ถ้ามีคนมาเบียดเบียนทำลายเฮา เฮาก็ต้องปกป้องตนเองเด้ ปกป้องตนเอง บ่มีผู้ใดปกป้องเฮา เห็นบ่ พุ้น มีแต่นายใหญ่ๆ คอร์รัปชันอันนั้น คอร์รัปชัน โกงนั่นโกงนี่ เว็บเวิบพนงพนัน ผู้รักษากฎหมายทำผิดกฎหมายเสียเอง แล้วพวกเฮาสิไปพึ่งพาไผ ไปฟ้องเขา เขาก็ซ่อยกันคือเก่า นั่นแหละ มีแต่ว่าระดับนายพล นายพัน พันเอก พลเอก ผู้ใดเขา พลตำรวจเอก พลนั่น พลนี่ พลอิหยังก็ซ่างแม่มันดอก บัดนี้เฮาสิไปอาศัยไผนี่ แต่เขาก็ยังสู้กันเพราะเขาอยู่ โกงเพราะเขาอยู่ หาเก็บเอาเบิดนำผับนำบาร์เล็กๆ น้อยๆ เพราะเขาเลี้ยงปากเลี้ยงท้องเลย ร้านขายขนมนมเนย ร้านขายโทรศัพท์ ร้านขายนั่นนั่น หาเก็บเอาเบิด เว้ามาแล้ว นี่แหละ ถือว่าโลกเมื่อมันขาดศีลขาดธรรมแล้ว มันก็ถึงเวลาที่การวินาศขึ้นมาหั่นเอง คนเฮามันก็ต่างกัน ตรงที่คุณธรรมล่ะ ตรงนี้ต่างหาก คุณะแปลว่าสร้างประโยชน์ ธรรมแปลว่าตามความเป็นจริง โดยบ่เบียดเบียนไผ เอิ้นว่าชีวิตของพวกคนทั้งหลายนี่สิมีค่า เพราะว่าสร้างคุณประโยชน์ให้กับผู้อื่นได้ โดยบ่หวังสิ่งใดตอบแทน ตามความเป็นจริง แล้วเอิ้นคุณธรรม เฮาบ่เบียดเบียน เฮาบ่ทำลายไผ แต่ว่าเฮาก็บ่ยอมให้ผู้ใดมาทำลายเฮาคือกัน พุ้น เฮาเบิ่งตัวอย่างภิกษุเมืองนาลันทา โอ้ย บ่เป็นนั่งสมาธิ ผู้ใดมาฟันคอเด้ มีแต่กูสิทื่นมึงก่อนเท่านั้นเด้ กูนี่ บ่ได้ปล่อยวางแบบนั้นเด้ บ่ปล่อยปละละเลยเด้ เฮานำ ต้องปลุกใจ ต้องเร้าใจตั๊ว บ่ซั้นก็ โอ้ย บ่ต้องย้านเสียพระพจน์ดอก ขอพุทธศาสนายังอยู่เถอะ สิยังอยู่แบบใด ให้มันยังอยู่เถอะเนาะ บ่ต้องไปย้านเสียพระพจน์ดอก เขาว่าแต่เฮาคนนั้น ปล่อยให้เขาเว้ามาหลายมานานแล้ว ยังว่าคนพาลมันสิมีเหตุผลอิหยัง บ่ได้สร้างประโยชน์อิหยังเด้ ทนงทนาย พวกนักขี้โกงทั้งเบิด พวกนี้สมควรไปไหม้ในอเวจีซะก่อน จั่งมาเกิดเป็นปวกเนาะ เป็นไส้เดือนมันนั่นแหละ พวกอันเขาเอิ้นค้ามนุษย์ โดยการค้าแรง พวกนี้ สิตั๋วเอาเงินผู้อื่น เขาไปรับจ้างแรงงานมา เดี๋ยวนี้ก็ตั๋วเอาเงินเขา ทำท่าว่าจั่งซั้น ทำท่าว่าจั่งซี้ ยุยงให้คนผิดกัน ผิดแล้วก็บ่เอาเงิน บัดเขาเบิดเงินแล้วว่าใด เอาตัดสินซะ ว่าเด้เนาะ ว่าแท็กซี่ว่าบ่ ฉะนั้นเฮาบ่ต้องไปอาศัยไผ สร้างความยุติธรรมให้ตัวเอง เฮ็ดจั่งใดก็ตายเสมอกัน ตายโดยอุดมคติเถอะ ตายโดยตั้งปณิธานไว้ว่า เราจะเป็นผู้รักษาหนทางแห่งพุทธศาสนานี่ เอาไว้หมู่อนุชนรุ่นหลัง มันเกิดเป็นเฮามาหลายคนอยู่ดอกนา เป็นตัวอย่างมาหลายอยู่ดอกเนาะ แม่นบ่เฮ็ดหยังมันก็ตาย ก็สิเหลือไว้แต่เพียงรูปถ่ายติดไว้ในฝาผนังอยู่เนาะ ถ้ามันเป็นฮีโร่แน่ มันก็เป็นตำนานให้ได้อยู่เนาะ แม่นว่าซั่น เหลือไว้แต่ตำนาน เว้าไปในทางที่ดี น่าเอาอย่าง เป็นคนเสียสละ มันไคอยู่เด้เนาะ นั่นล่ะ ห่วย มันต้องปลุกเร้าเด้ จั่งใดเนาะ แม่นว่าจั่งซี้ ถ้าบ่ให้แนวทางก็บ่จักแนวทางออกเว้ย นั่นเฮาปฏิบัติธรรมอยู่เดี๋ยวนี้ เฮาก็ปฏิบัติเพื่อให้มันข้ามความตายเด้ เห็นบ่ ที่เฮาปฏิบัติอยู่นี่ บ่อาจสามารถใช้ความเห็นข้ามความตายได้นี่ มันบ่ไปถึงไหน มันต้องตัดตาย ธรรมเบื้องต้น สังโยชน์เบื้องต้น จักว่าล่ะ คือยอมรับตามความเป็นจริงว่า เกิดมาแล้วต้องตายนี่แหม นักปฏิบัติทั้งหลายแต่ย้านตาย มันก็บ่ได้ธรรมแล้วเนาะ หายใจบ่เข้าก็ย้านตาย หายใจบ่ออกก็ย้านตาย หายใจฝืดตีบตันก็ย้านตาย เดี๋ยวแค่สภาวะปรากฏการณ์ มันเผา มันไหม้ มันฮ้อนในทรวงอก หรือว่ามันตีบตันจุกในลำคอ ฮัดหัว คือหัวสิหลุดออกจั่งซี้ ก็ย้านตาย ถ้าย้านตายมันก็บ่ได้ธรรม นี่ธรรมเบื้องต้นหนึ่งเด้ ความจริงเบื้องต้นที่เราต้องยอมรับ คือตายนั่นเด้ ความจริงเบื้องต้นหนึ่งเด้นี่ เอิ้นว่ารอดตาย หรือเลยตายหมดละ จึงได้ธรรมเด้ แม่นบ่ล่ะ สังโยชน์เบื้องต่ำต้นเด้นี่ มันเชื่อไหม สักกายทิฏฐิ โดยสักกายะตัวนี้ หมายถึงความถือรูปร่างกายว่าเป็นของตนเด้ บ่ทันได้ถึงว่าทิฏฐิทั้งเบิด เรียกว่าแค่ว่าเป็นผู้เข้าถึงความตาย หรือเป็นผู้ยอมรับความตายได้แล้ว ตามความเห็นเด้อ ธรรมแห่งโสดาบันนะ ผู้ใดอยากได้ธรรมถึงโสดาบันก็ดี เฮาต้องยอมรับความตาย โดยบ่เคลือบแคลงสงสัยในความตาย ระลึกนึกถึงความตายแล้วเกิดความซุ่มเย็นในใจเจ้าของ เข้าใจบ่นี่ บ่มีความหวั่นไหวสะทกสะท้าน นี่ ระลึกแค่ถึงว่าตัวเองต้องตายนี่หนึ่งเด้ ธรรมโสดาบันตัวนี้ บ่ทันได้แม่นสักกายทิฏฐิแบบถึงรูป เวทนา สัญญา สังขาร วิญญาณขนาดนั้นเด้ ที่เขียนไว้ ห้วย ถ้ามันละสักกายทิฏฐิได้ขนาด มันเป็นพระอนาคามีอยู่เด้ มันเลยตายไปอีกสามขั้นแล้วเด้ มันจักว่า นั่นแหละ เบื้องต้นยอมรับความตายตามความเป็นจริง เมื่อนึกถึงความตายเมื่อไหร่ มันก็บ่ได้หวั่นไหวอีหยัง แล้วก็บ่ได้สงสัยในความตายพร้อม ความรู้สึกในการหวาดหวั่นครั่นคร้ามในความกลัวตายไม่มี อยากว่านี่ นี่มันต้องข้ามความตายไปได้ นี่เป็นการเรียกว่าทำความเห็นให้ตรงตามความเป็นจริงเด้นี่ เข้าใจบ่ล่ะ บาดนี้ เวลามาเข้าสู่การทรงฌานเจริญฌาน หรือด้วยลมหายใจนี่ ถ้าเฮายอมรับตามความเป็นจริงได้แล้ว บ่มีความเห็นอันใดมาขัดแย้งกับมันว่าต้องตายแน่ แม่นบ่ แต่มาบาดนี้มาอยู่กับลมหายใจ ทรงฌานเจริญฌาน ความคิดต่างๆ ย่อมผุดขึ้นหลอกลวงได้จากมัน โดยเพียงแค่ฌานขั้นต้นหรือปฐมฌาน รู้ลมหายใจนี่กับมีอาการปีติเกิดขึ้น ที่เฮาเอาปีติมาไว้กลางหน้าผาก อุณาโลมนี่แหละ หลายๆ อย่างมันสิผุดขึ้นแทรกซ้อนมาเรื่อย จะว่านี่ แม้กระทั่งบัดนี้หลังจากเฮาชินชำนาญในการทรงฌานที่หนึ่งแล้ว เฮาเข้าใจดีแล้วเนาะ มีลมกับอุณาโลมเกิดขึ้นเนาะ หรือปีติเกิด ที่สอง เฮาบ่ได้นึกถึงลมเลย แต่ว่าอาการปีติเกิดขึ้นเลย นี่แหละ บาดนี้ความคิดสิแทรกอยู่อย่างหนึ่ง บางทีความรู้สึกมันสิฮัดตัวเองเข้า คือขนลุกขนพองสยองเกล้านั่นแหละ แต่ว่าบ่แม่นขนลุกธรรมดา ขนลุกแบบฮัดๆ แบบตึงๆ เข้ามา แล้วความคิดสิแทรกขึ้นย้านตายนั่น การละจริงๆ ต้องบ่มีการคิด รู้จักบ่ ตอนที่ทำความเห็นให้ตรงนี้เรียกว่าปัญญาวิมุตติ หลุดพ้นตามความเป็นจริง เข้าใจบ่นี่ หายสงสัยในความจริงว่าเกิดมาแล้วต้องตาย รอบรู้ในกองสังขารตามความเป็นจริงว่าร่างกายอันนี้บ่เป็นของเฮา เลยเอิ้นว่ากายสังขาร นี่กายสังขาร สุดท้ายแล้วบ่มีไผฆ่ามันก็ตาย ป่วยก็ตาย บ่ป่วยก็ตาย ก็คือมันต้องตายนี่ เฮายอมรับแบบศิโรราบแล้ว เหลือแต่ตัวในมันบัดนี้ จักบัดนี้ ตอนที่เฮาทำเจโตวิมุตติ มันสิเจโตได้บ่หั่นน่ะ จักว่าล่ะ ตอนที่มันฮัดวืดเข้ามา บางทีมันก็คือจั่งดึงคอขึ้นเทิงๆ หมดเด้ นี่แหละที่บอกว่าร่างกายยืดขึ้นไปมั่ง ลอยมั่ง แต่ว่ามันบ่แม่นร่างกายลอยจริง ความรู้สึกที่มันเป็นคือลอยซื่อๆ บางทีก็ร่างกายเบ่งออกมานี่แหม แต่ถ้าเฮาฮู้ทันมันติ เฮาสิบ่คิดหยังเลย ในความรู้สึกอันอื่นสิมาแทรกซ้อน เข้าใจบ่นี่ ขนลุกขนพองสยองเกล้าก็รู้ซื่อๆ โยก ผรณาปีติ ซ้ายขวาหน้าหลัง ก็รู้สึกตัวเฉยๆ มีอันแสงวับๆ แวบๆ เกิดขึ้น หรือเห็นนิมิตต่างๆ นิมิตรูป นิมิตเสียง นิมิตกลิ่น ก็บ่นำมาคิด นี่แหม นั่นแหละ ในขณะนั้นศีลมันมีในโตอยู่แล้ว ว่าถ้าเว้าก็ได้ เข้าใจบ่ล่ะ เพราะรวมทั้งเบิดนี่ เมื่อใดที่เฮาบ่มีความคิด ในการไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ในขณะนั้นศีลสมาธิก็เกิดในกันเลย บริสุทธิ์พร้อม บ่ได้ตั้งใจว่าสิงดเว้นเด้ คือมันบ่คิดแหม แต่ว่าล่ะ นั่นแหละ ถ้าเฮาผ่านด่านแห่งความตายไปได้แล้ว เน้นโดยเฉพาะพวกภิกษุนักบวชทั้งหลาย ถ้าเฮาผ่านด่านความตายไปแล้ว ธรรมขั้นต้นมันก็ได้กัน โสดาบัน แม่นบ่ล่ะ เท่านั้นแหละ ศีลมันก็บริสุทธิ์โดยขณะที่เฮาอยู่ลมหายใจแหละ ครับ หนึ่ง ความตายนี่เฮาบ่เคลือบแคลง เฮาบ่สงสัย สอง เวลาเกิดเหตุการณ์ สภาวะปรากฏการณ์อิหยังเกิดขึ้นก็ช่าง เวลาที่เฮานั่งภาวนาอยู่นี่ หรือเดินจงกรมอยู่นี่ เกิดอิหยังขึ้น เฮาบ่ได้สนใจมัน เพราะเฮายอมรับความตายแล้ว เข้าใจบ่นี่ เฮายอมรับความตาย สิโลลาบกับมันแล้ว แต่ว่าพวกที่ยังมีความอึดอัดหรือคิดย้านตายอยู่นั่น มันบ่ทันยอมรับ รู้จักบ่ล่ะ จิตในจิตตัวนี้บ่ทันยอมรับเด้นะ ไอ้ตัวพิจารณาตัวนั้นยอมรับว่าตายแน่ แต่บัดมันสิเป็นคือจั่งสิตายจริงๆ มันสิกังวลเนาะ มันสิย้านตาย บางคนที่เขาเจ้าเว้าให้ฟังนะ เอานี่ ฆราวาส ผู้หญิง ผู้ชายที่เขาเจ้าเว้า เขาเจ้าเนาะ เขาเจ้าก็คิดแบบนี้แหละ คิดแบบว่า คิดไปทางใดก็ซ่าง รอบคอบดีแล้ว เฮ็ดจั่งใดก็ตาย ป่วยก็ตาย บ่ป่วยก็ตาย และความตายนี่บ่ได้ว่าเกิดก่อนเกิดหลัง บ่ได้เลือก บ่ได้สนใจกับว่าจะแก่ชราซะก่อนค่อยตาย หรือจะเป็นเด็กหนุ่มหรือสาว เขาเจ้าสิคิดจนยอมรับมันได้แล้วว่าตายแน่ๆ บัดนี้เขาเจ้าภาวนา บางคนนั่งไปสังเกต เดี๋ยวก็โยก เดี๋ยวก็สั่น เขาเจ้าก็บ่คิดเด้ บัดนี้มันฮัดเข้ามาหัวบัดนี้ มันเป็นตันๆ เข้ามาระหว่างหัวนี่แหละ เขาเจ้าก็สังเกตซื่อๆ เด้ เปี้ยงกันเลยบัดนี้ ระเบิด เข้าใจบ่ล่ะ ในตอนนั้นคือจั่งเขาเจ้าเย็นไปเบิดเด้ บ่แม่นย้านเด้บัดนี้ เพราะว่าเขาเจ้าบ่สนใจ มันระเบิด มันแตกเปี้ยงเอาเลย คือจั่งเคยเว้าให้ฟังนะ คือจั่งเอาหงอนมาจก สำหรับเฮามันเป็นแบบนั้น คือเอาหงอนมาจกตีใส่แป้น ตั้ง ตั้ง สองเทื่อ นั่นแหละ จั่งซั้นแหละ มันสิโล่งไปเบิดเด้ เพราะว่ามันเป็นจั่งซั้นแหละปุ๊บ มันสิโล่งไปเบิด เพราะว่ามันข้ามตายไปแล้วจ้ะ คือมันยอมรับ มันยอมรับทั้งโดยภายนอก มันยอมรับโดยภายในไปพร้อมนะ จิตมันสิบ่คิดบ่นึกขึ้นมาต่อต้านน่ะนะ มันมีแต่รู้สึกซื่อๆ ในกายนี่นะ เพราะมันยอมรับแต่ขั้นต้นแรกแล้ว คันว่าโดยการพิจารณานั่นเอง เอิ้นว่าพิจารณาก็แม่น เอิ้นว่าวิปัสสนาภาวนา ยอมรับกับมันแล้ว แต่ตอนที่เฮาปฏิบัติอยู่นี่แหม ตอนที่เฮาสิทรงฌาน เจริญฌานอยู่กับลมหายใจเฮานี่เองแหม มันตั้งสองบาทของเฮา นั่นแหละ มันเป็นอยู่เรื่อยๆ ดอกแนวมัน มันเป็นหลายแบบอยู่ ฟ้าผ่าก็มี เพี้ยลงมาเลย คือฟ้าผ่าอีหลี แต่ผ่าลงมาเฮานี่ แบบนี้ก็เป็น แต่เฮาบ่ได้หวั่นไหวเลยล่ะ แต่ฟ้าอีหลียังแล่นไปใส่อยู่ ผ่ากูเถิน กูอยากตายอยู่ มันบ่เจ็บเนาะ แต่คนยังย้านอยู่เด้ หลาย ยังย้านอยู่นี่ เวลาฝนตกฟ้าฮ้องฟ้าผ่าเปรี้ยงป้างมานี่ สั่นยกๆ แยกๆ เข้าเด้ แม่นบ่จั่งซี้ มึงยังย้านอยู่แม่นบ่ เอ้ย ปานนั้นสิไปนิพพาน นิพพานย้านตายมันสิไปได้จั่งใด แล้วเขาบ่ได้สนใจหม่องหั้นเด้ ฝนตกกูบ่ได้ย้านเด้ กูย่างให้หม่องฟ้าผ่าแล้วเด้ กูอยากตาย มาผ่ากูได้เถินได้เถินอยู่ มันบ่มีในนี่เด้ จักว่า มันบ่มีในความรู้สึกแหม บางคนสิ นี่แหละที่ว่ามันเปี้ยงเข้าหัวเลย บาง เพิ่นเว้าให้ฟังเทื่อ เพิ่นนั่นเปี้ยงเทื่อเดียวก็บ่เป็นอีกว่าซั่น ระเบิดแหม เปี้ยงเลยว่าซั่น มันก็เว้าเสียงมันบ่ถืกดอก มันเป็นของภายในเนาะ ว่าเปรี้ยหรือเปรี้ยงหรือเปรี้ย แต่ว่าดังมาก ว่าเด้ หลังจากนั้น เพิ่นย่างเด้ เพิ่นย่างเอาเด้นั่น เพิ่นก็อยู่กับอุณาโลมเพิ่นนั่นแหละ อยู่กับอุณาโลมย่างไป สังเกตแต่ความรู้สึกอยู่เดียวนี่แหละ บัดนี้ค่อยหัดเข้า หัดเข้า หัดเข้า เพิ่นก็บ่ได้สนใจ อาจารย์บอกว่าอย่าไปสนใจ อย่าไปคิดนึก อย่าไปปรุงแต่ง อย่าไปแทรกแซง อย่าไปทรงจิต อย่าไปหาเหตุผล อย่าไปสรุปใดๆ เด็ดขาด รู้ลัดก็คือลัด นี่เพิ่นเว้าเด้ มันก็บ่สนใจ คุกมุกคุกมุกไป ไปยะขึ้นเลย โล่งไปเบิด เบิ่ง นั่นคือเขาบ่คิด มันจึงเป็น เรียกว่าล่ะ เปี้ยงเข้ามา โล่งเบิดเลย ว่างจากสิ่งที่เห็นเลย รถวิ่งอยู่ก็ไม่ได้หนวกหู เขาบีบแตรก็รู้อยู่ รถเสียงวิ่งเบ้งเบ้งบ้างบ้างก็รู้อยู่เลย แต่ว่าไม่ได้หนวกหู มันว่าง ว่างทั้งๆ ที่มีอยู่ ฉันเข้าใจแล้ว เพิ่นว่า โอ้ มันเป็นอย่างนี้ มันก็เป็นจั่งซั้นตั๊ว ผู้ใดเป็นแล้วก็เข้าใจก็เห็นตั๊วเนาะ ผู้หญิงอันนี้สองสามคนแล้วที่เป็น สามคน ผู้ชายก็มีสอง เอามาเว้าให้ฟัง เป็นแบบนั้นแหละ สิว่า บัดนี้ นี่เขาเจ้าเว้าในระดับว่า ความตายนี่เขาเจ้าข้ามได้แล้ว แล้วก็การรู้สึกตัวของเขาเจ้าก็มีอยากว่าตลอดเวลาซะด้วยซ้ำไป มันเว้นไว้แต่นอนหลับจริงๆ นี่แม่น เรื่องศีลของเขาเจ้านี่คือ เห็นหยังก็ซ่าง แม่อีแต่ละตน มีแต่อยากซอยคน มีแต่อยากซอยหมู่สัตว์ เห็นหมาตกทุกข์ได้ยาก เห็นแมว เห็นแม้กระทั่งสารคดีสัตว์ที่เสือไล่กินกวางกินหมู มีแต่ความเมตตาสงสาร นี่ นั่นแหละศีลก็เลย บ่มีความคิดในการอยากไปทำลายผู้ใดเลยเด้ นั่นแหละ โสดาบันก็ดี จักบ่ล่ะ ศีลมันก็เป็นเครื่องรองรับ อันเก็บเงินตกได้นำถนนหนทาง เก็บขึ้นมาแล้ว เราจะบาปไหมวะ ว่าน่ะ ขนาดนั้นเด้ ขนาดเก็บเงินได้นำทางเด้นี่ บ่ได้มีของไผเด้นี่ มันบ่มีดอกความคิดสิไปลัก ขนาดเก็บได้นำทาง บ่ได้หลายบาทดอก ทีละบาท 2 บาท 5 บาท 10 บาทนี่แหละ นั่นแล้ว มันยังเอาไปทำประโยชน์ดีกว่า คงไม่บาป นั่นเห็นบ่ อย่างนี้หลวงพ่อว่ามันบ่บาปดอก จั่งหายสงสัยว่าล่ะ เฮาบ่ได้ไปลักไปปล้นไปจี้ และองค์แห่งการผิดศีลน่ะ มันมีอยู่ห้าอย่าง ส่วนประกอบในการที่จะทำให้ผิดศีลนั่นน่ะ แค่นั้น มันจั่งมั่นใจนี่แหละ แต่เขาสิบรรลุหยัง บรรลุหยังก็เว้าให้ฟังซื่อๆ เด้ เฮาบ่ได้มีญาณทิพย์หยังเด้ ว่าเขาเว้ามาแนวนี้ ก็เว้าให้ฟัง เข้าใจบ่ล่ะ มันก็ตรงกับในพระสูตร ว่าธรรมแห่งพระโสดาบัน เป็นผู้บ่มีความหวาดหวั่นคร้านความตาย ยอมรับความตาย แล้วก็เป็นผู้มีลมหายใจเป็นปกติ โดยรู้สึกตัว บางครั้งก็รู้สึกตัวอยู่แค่ในโพรงจมูกมวลๆ บางครั้งก็ขึ้นกลางหน้าผาก บางครั้งก็ขึ้นกลางหัว บางครั้งก็ลงสมอง เหมือนกับเปิดไฟนะ เพิ่นว่าเด้ แม่นเบิด อันเพิ่นเว้ามา บางทีก็ลงโล่งๆ ตรงกลางอกอย่างว่า นี่ อันนั้นซั่นแหละ ความคิดที่จะไปทำลายไผบ่มีหรอก นั่นแหละ มันก็ตรงกับข้อความว่าเป็นโสดาบันนะ ตรงกับหลักสูตรมัน โอ้ย ถ้าเฮาบ่ผ่านความตายไปได้ มันจะไปได้ธรรมตรงเบื้องต้นมันก็บ่ได้แล้ว สิไปเอาฮอดอรหันต์มันได้เนาะ อรหันต์มันหังคักกว่านี้อีก นี่ธรรมเบื้องต้น ทำความเห็นให้ตรงตามความเป็นจริง หรือว่าปัญญา เห็นตามความเป็นจริง ความเป็นจริงว่าความตายนี่เฮาสิหนีอยู่ไสมันก็บ่พ้นดอก จนลงใจจนว่าบ่คิดที่สิหนี อยากว่าล่ะ บ่คิดที่สิหนี บ่คิด แล้วก็บ่มีความย้าน แต่เวลาเข้าสู่เหตุการณ์จริงจังซี่ นี่ เวลาทำภาวนามานี่ ปื๊ด เกิดหยังขึ้นก็ซ่าง เขาสิบ่คิดนึกปรุงแต่งเด้ เพราะเขา หรือบางทีมีแทรกธรรมขึ้นมาว่า หนียังไงก็ไม่พ้นหรอกความตาย ถ้างั้นก็จงเตรียมตัวตาย ความตายนี่นะ หาทำอะไรเราได้ไหม เขาก็คิดแบบนั้นปุ๊บ แล้วเขาก็คืนมา อันนี้ก็เอิ้นว่าพิจารณาในภายในคือเก่าเด้นี่ มันบ่ได้ไปคิดถึงบุคคลภายนอกเด้นี่ เข้าใจบ่นี่ ในภายใน อยู่ในเรือนแห่งกายกัน กายเวทนาจิตคือเก่าเด้ เห็นบ่ซั่น นั่นแหล้ว ศีลเขาเจ้าก็ดีอยู่แล้วล่ะ นี่คือฆราวาส จักบ่ เป็นซั่น มีหลายอยู่ดอก ผู้สิเพิ่นนั่น ก็สิเว้าตามหลักสูตรเนาะ เว้าตามตำราเนาะ นี่ธรรมพระโสดาบัน บรรลุหลายกว่าภิกษุนักบวชซ้ำเด้ พวก ถ้าสิเว้าเรื่องว่าพวกเป็นจั่งซี้ คือเขาเจ้ามาเว้าให้ฟังจั่งซี้ เฮาก็รับฟังไปเรื่อยๆ นะ ก็เลยว่ามันสามสี่แล้วที่มาเว้าให้ฟัง หรืออาจสิมีเยอะกว่านั้นที่บ่เว้าก็มี นั่นแหละ ฉะนั้นถ้าเฮาบ่ข้ามความตายได้ มันจั่งใดมันสิไปได้อรหันต์เดี๋ยวนี้เนาะ หลายอย่างอยู่เด้ สักกายทิฏฐิ ยอมรับความตาย แต่ว่าโดยหลักสูตรเขียนไว้จั่งซั้น ว้าย ถ้าละสักกายทิฏฐิจริงๆ มันอนาคามีเด้ รูป เวทนา สัญญา สังขาร วิญญาณ เข้าใจบ่นี่ มันละตัวนี้อยู่เด้ มันเป็นอรหันตมรรคแล้วเด้นั่น เหลือนิดน้อยแค่วางความเห็นในความว่าอยากได้นิพพานซื่อๆ เด้ จักว่าล่ะ วางนิพพานแล้วมันก็นิพพานนั่นตั๊ว เนาะ โอ้ย ไปเอายอดอีกแล้วเนาะ บาดนี้เนาะ หมดความปรารถนา ไปเอายอดให้เว้าเอาซื่อๆ เด้ พวกนั้น เอาจั่งใดมันก็เอาบ่ได้ดอก ถ้าบ่ผ่านขั้นตอนของมันไปเนาะ นั่นล่ะ หลายอยู่ ฝรั่ง จักบ่ล่ะ นี่เห็นบ่ล่ะ มันบ่ได้เกี่ยวกับศาสนาเด้ ธรรมะนี่คือความจริงของแต่ละคน บ่ได้เกี่ยวศาสนาเด้ ฝรั่งน่ะ เขาเจ้า ถ้าสิเว้าเรื่องเขาเจ้านับถือศาสนาคริสต์พุ้นเด้ แต่ว่าเว้าเรื่องธรรมแล้ว ที่เว้าให้ฟังมาแบบนี้แบบนี้นั่นแหละ เบื้องต้นน่ะ เขาเจ้าผ่านแล้วเด้นั่นน่ะ ผ่านแล้ว ว่าล่ะ จั่งซั้นแหละ ฝรั่ง ศาสนาคริสต์เขาเจ้าว่า แต่พวกอิสลามที่มาฝึกภาวนาอยู่นำเฮานี่ก็มีอยู่เด้อ บ่แม่นว่าบ่มีเด้ล่ะ นี่แหละว่าธรรมะมันบ่ได้เลือกชนชั้น มันบ่ได้เลือกว่าศาสนาใดๆ ทั้งสิ้น ธรรมะย่อมให้ความจริงเสมอกับทุกชีวิตสรรพสัตว์ บ่เกี่ยว อย่าเอาคำว่าศาสนามาเป็นเครื่องกั้นธรรม กั้นความจริงแหม อย่าเอาคำว่าศาสนา อย่าเอาอัตลักษณะตัวตนเข้ามาเป็นกั้นความจริงที่ตัวเองพึงรู้พึงกระทำเด้ มีอยู่เด้ รู้จักบ่ล่ะ ก็จั่งซั้นล่ะ อันนั้นมันเป็นสื่อในบอกอัตลักษณะตัวตนของบัตรประชาชนนะ แม่นบ่ซั่น บัดนี้ศาสนาพุทธพุ้นถือผีสางนางไม้อยู่ มันสิพุทธได้จั่งใดจั่งซั้น แม่นบ่ล่ะ ตัวจริงมัน ตัวความจริงมัน มันเป็นชื่อศาสนา ชื่อโดยสมมุติ ชื่อโดยบอกรูปบอกนามบอกประเทศบอกว่าเจ้าเชื้อชาติใดศาสนาใดซื่อๆ เด้ บัดนี้ผู้นี้ อันนางอันนี้ นาง ก นาง ข นาง ง นี่ ชนชาติไทย เนี่ย เชื้อชาติไทย ศาสนาพุทธ พู้นไปหาบวงสรวงพญานาคอยู่พุ้น มันบ่แม่นศาสนาพุทธเด้อันนั้น จักว่าล่ะ มันบ่แม่นความจริงเด้อันนั้นน่ะ ศาสนาจริงๆ น่ะ หรือพุทธะจริงๆ รู้แจ้งในใจเจ้าของอยู่เด้ พุทธะจริงๆ นั่นบ่แม่นหนทางแห่งพุทธะ มันไม่ใช่หนทางของผู้รู้ผู้ตื่นผู้เบิกบานเด้นั่นน่ะ ที่ไปพากันไปบวงสรวงเทวดา เพื่อให้เขาดลบันดาล พากันไปบวงสรวงนาค พากันไปลำผีฟ้า ผีแถน ผีแม่น ผีเมือง ผีโคตรพ่อโคตรแม่ มันหยังก็ซ่างดอกเนาะ จั่งซั้นแหล้ว มันบ่แม่นจักเม็ดเด้นั่นน่ะ ไปเชื่อฤกษ์งามยามดี ดูดวงวันกงวันเกิด เลขนั่นเลขนี่ โอ้ย ไร้สาระ เห็นบ่น่ะ มันบ่ได้แม่นศาสนาพุทธเด้ บ่แม่นหนทางของผู้รู้ เข้าใจบ่นี่ เป็นจั่งซั้น ก็เลยเอิ้นไสยศาสตร์ ไสยะแปลว่านอน จักว่าล่ะ พวกนั้นมันเป็นความรู้ของคนหลับ จักว่าล่ะ ความรู้ของคนที่หลับอยู่ ไสยศาสตร์นั่นน่ะ นั่นแหละ เกิดวันนั้นวันนี้สิเป็นแบบนั้นแบบนี้ เฮาบ่เชื่อจักเม็ดเนาะ จั่งซั้นแหล้ว เกิดวันนั้น วันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ น่าสิมีอีกจักวันหนึ่งแน่เนาะ เฮาชินอาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ แม่นบ่ล่ะ วันพูโตจังซี้ แต่มันมีมันก็ชินเองเลยเนาะ วันพูโต จังซี้แหละ บ่มีนะ ยังบ่ได้เชื่อจักเม็ดเด้ อันแนวจังซั่น ฤกษ์งามยามดีก็บ่ได้สนใจว่ามันสิเฮ็ดให้ผู้ใดผู้หนึ่งร่ำรวยหรือชะตาขาดหรือบ่ขาด แม่นบ่ซั่น เจ็บไข้ได้ป่วยบ่ หรือชะตาขาดบ่ มันบ่ได้สนใจ มันบ่แม่นเด้ มันขึ้นอยู่กับการกระทำของเฮาเองเด้ เฮามาตั้งเอาในปัจจุบันของเฮานี่แหละ นั่นแหละ ตั้งเอา ขันธ์ห้าหมายถึงเฮาได้ร่างกายมาแล้ว มันเป็นภาชนะรองรับกรรมเก่าของเฮา แต่ว่าถ้าเฮาสร้างกรรมใหม่อันเป็นกุศล มันเลยเกิดกลายเป็นบุญกุศลนี่ สิเป็นเครื่องปกป้องเฮาเองเด้ สมควรสิได้รับบ่ได้รับเด้ เข้าใจบ่นี่ เอามาตั้งเอาชาตินี้แหละ เอาสมมุติว่าผู้นี้สิป่วยเป็นโรคในอายุ 40 ปี เป็นมะเร็ง เป็นมะเร็ง เป็นเบาหวาน หรือสิรถชนตายในอายุ 40 ปีจังซี้ แต่ว่านี่เฮาสวดมนต์ภาวนา เข้าวัดฟังธรรมมาเรื่อยๆ เรื่อยๆ ให้ทานมั่ง อุทิศบุญมั่ง นั่นนี่มั่งมาเรื่อย ถึงเวลาแล้วมันก็บ่เป็นเด้ รู้จักบ่ มันอโหสิกรรมเป็น นี่เอิ้น เว้าศัพท์อีกอย่างหนึ่งว่า ทำบุญหนีบาป มันคนละ 50 นี่ มันคนละ 50 บาปก็ 50 บุญก็ 50 บุญก็เป็นคนนั่นดิซั่น การได้เกิดเป็นคนนั่นดิ แม่นบ่ซั่น แต่ว่าในร่างของคนนี่จะต้องรองรับกรรมเก่าที่เจ้าของเคยสร้างไว้ แม่นบ่ซั่น เอานี่ สมมุติ 40 ปีหรือ 30 ปี สิเป็นโรคนี้โรคนี้ สิป่วยเป็นจังซี่ สิรถชน สิเป็นคนพิการ 40 ปีสิตาย จังซี่แหม ตามการให้ผลของกรรมต่างๆ แม่นบ่ล่ะ กรรมมันให้ผลวันนี้ก็ได้ พรุ่งนี้ก็ได้ หรือชาตินี้ก็ได้ หรือชาติต่อๆ ไป และต่อๆ ไปก็ได้ แม่นบ่ล่ะ ใช่แล้ว แต่ว่าบัดนี้เฮานี่ ทำปัจจุบันในชาตินี้ มักสวดมนต์ มักฟังธรรม ให้ทาน ซอยการงานอิหยังสิเป็นสาธารณกุศลต่างๆ บ่ได้หวังผลประโยชน์หยัง เฮ็ดไปเรื่อยไปเรื่อย อุทิศบุญ อุทิศผลทานบุญกุศลกรรมดีไปเรื่อย เนี่ย โดยคะแนนของมันบัดนี้ บุญกุศลนี่หนีแล้ว เข้าใจบ่นี่ จาก 50 50 เหมือนกัน เป็น 60 เป็น 70 เป็น 80 เป็น 100 เป็นพัน หมื่น แสน ล้านไปเลย อกุศลตัวนี้ตามบ่ทัน มันบ่หายไปไหนเด้อ สิบอกให้ บุญก็บ่หาย บาปก็บ่หาย บาปก็บ่หาย จังซั่น แต่ว่าเฮาสร้างบุญมากกว่านี่ สูงขึ้น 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 ตัวนี้ก็ให้ผลบ่ได้ เพราะว่ามันหุ้มไปแล้ว เข้าใจบ่ล่ะ มันบ่ทันแหม จังซั่นแหละ บาดนี้ 30 ปีก็บ่ถืกรถชน ก็บ่ป่วย ก็บ่ไข้ไปเลย 40 ปีก็บ่เป็นแบบนี้ ก็บ่ตายแบบนี้ มันก็ยาวไปเลย นั่นแหละ เพิ่นเว้าสั้นๆ ว่าบุญเป็นที่พึ่งของหมู่สรรพสัตว์เนาะ อันเฮาอธิบายให้ฟัง อันนี้เพิ่งภาวนาไปพร้อมบัดนี้ โอ้ย มันคักแหละ สองชั้น สามชั้น ให้บุญเข้าอีก เห็นบ่ล่ะ บุญทาน บุญอันเกิดจากการให้ทาน ทานการแบ่งปันตลอดทั้งความช่วยเหลือบุคคลผู้อื่น อันเกิดจากการ โอ้ย หลายโพดดอก อันเกิดจากการชักชวนบุคคลผู้อื่นทำบุญ บุญอันเกิดจากการโมทนาส่วนบุญของผู้อื่นมั่งเนาะ บุญอันเกิดจากการสวดมนต์ภาวนาด้วยตนเองมั่ง นั่นแหละ หลายโพดดอกแนวสิเฮ็ดนั่นน่ะ บุญกิริยาวัตถุ 10 พุ้นดอก อันว่าซั่น เดี๋ยวมันก็หลายขึ้น หลายขึ้น บัดนี้เลยไปตายเองโดย 80 ปีมั่ง 90 ปีมั่ง เดี๋ยวนี้ก็ตายโดยได้ธรรมพร้อมเด้อบาดนี้เนาะ ตายโดยได้ธรรมแห่งโสดา สกิทาคา อนาคาก็ว่าไป อรหันต์ก็ว่าไป จบ จังซี่แหละเว้ย นั่นแหละ จึงบอกว่า คำว่าธรรมะ ธรรมะเนี่ย แปลว่าความจริง ความจริง ความยุติธรรม ตามความเป็นจริงมันนั่นแหละ มันบ่ได้เลือกชนชั้นวรรณะ มันบ่ได้เลือกคนจนคนรวย มันบ่ได้เลือกศาสนาเด้ ทุกศาสนานี่ สัตว์ทั้งหลายนี่ ทุกศาสนานี่ ถ้าเว้าเรื่องศาสนา เกิดแล้วต้องแก่ เจ็บปวดแล้วก็ตายเหมือนกันทั้งหมดทั้งสิ้น ทุกศาสนาหิวร้อนหนาวเหมือนกัน นะ แต่ว่านั่นคือธรรม ธรรมนั่นก็อยู่ในทุกศาสนานั่นแหละ เกิดแล้วแก่เจ็บตายเหมือนกัน บุคคลอันที่รัก มีมารดาบิดาบุตรสามีภรรยาเป็นต้น แต่ตายมันก็ไห้นำกันคือเก่า นี่คือธรรม นี่คือความจริง บัดนี้เฮามาเว้าเรื่องสัตว์ สัตว์มันมีศาสนาอยู่บ่ เวลาเขาเอาลูกมันไปฆ่า มันก็ไห้นำคือกัน ในงัวควายก็ดีเนาะ โว้ย หมาแมวเนี่ยมันเบิดทั้งเบิดนั่นแหละ นกหนูปูปีกเอาแม่ แม่นบ่ซั่น จั่งซั่นแหล้ว ลูกมันก็ไห้นำแม่นำพ่อมันคือกัน พ่อแม่มันก็ไห้นำลูกมันคือกัน แน่ มันเกี่ยวกับศาสนาอยู่บ่ สัตว์ก็ดี สัตว์ทั้งหลายมึงบ่ฮ้อนบ่หนาวบ่ เหมือนกัน นี่คือธรรม เข้าใจบ่ล่ะ นั่นแหละ ธรรมมันเสมอกัน บ่ได้เลือกชนชาติ บ่ได้เลือกศาสนา แต่ว่าเป็นความจริงเสมอกัน ถ้าทุกคนมาฝึกหัดปฏิบัติ ทำสมาธิก็ได้ความสงบเหมือนกัน ได้โสดา สกิทาคา อนาคา จนถึงอรหันต์เหมือนกัน ตะกี้มันบ่ได้มีเด้ล่ะ ศาสนาหลายๆ กัน แม่นบ่ซั่น พุ้นเขาก็ยังลัทธิถือผีสางนางไม้เทวดาอยู่ ถือต้นไม้และภูเขาต่างๆ เป็นที่พึ่ง ถือเทพ ถือหยังต่างๆ นั่นแหละ มันพุทธเจ้าบ่ได้ยอมรับจักอย่างเด้ เพราะเพิ่นนำ เพิ่นได้เห็นความจริงมาแล้ว เพิ่นนำความจริงออกเผยแผ่ แม่นบ่ล่ะ ตะกี้คนถือสูงสุดคือหมู่พรหม พรหมเป็นผู้สร้างโลก พวกคนมีความฉลาดแน่ พวกพราหมณ์ก็เลยหาวิธีว่าเจ้าของเป็นลูกพรหมมั่ง แล้วก็แบ่งแยก แล้วก็เกิดกลายเป็นวรรณะ เป็นชนชั้น ว่าอ้างตัวเองว่าเป็นผู้ติดต่อกับพระพรหมได้ เป็นลูกพระพรหม ก็เลยมีคำทาวิธีสวดขอร้องอ้อนวอน หรือเพื่อให้เกิดหมู่พรหมเห็นใจ ให้พรหมทั้งหลายเหล่านั้นดลบันดาลความสุขให้ หรือให้พรหมทั้งหลายนั้นสาปแช่งให้ผู้อื่นเจ็บปวดได้นี่ ก็เลยมีการสร้างพิธีมาแต่พุ้นล่ะ จั่งซั้นแหล้ว แต่พระพุทธเจ้าบ่ได้ยอมรับเรื่องของพระเจ้าพระพรหมเด้ สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้รับผลแห่งสิ่งนั้น ก็นั่นแหละ แล้วเพิ่นจึงเป็นบุคคลผู้นำศาสนธรรม ศาสนธรรม หรือศาสนบุคคลนั่น ขึ้นมาต้นแรกเป็นผู้เดียวซะก่อน จั่งมากระจายความจริงออกมา บัดนี้มันเริ่มมีคนปฏิบัติตาม มีพระอัญญาโกณฑัญญะในกลุ่มปัญจวัคคีย์ทั้งห้าเป็นต้น แม่นบ่ซั่น นะ ไหลมาหาซุมื้อนี่แหละ จนเท่าซุมื้อนี่แหละ นะ หลายโพด ตะกี้ก็ว่าทันได้มีเด้ล่ะ ศาสนานั้นศาสนานี้ เห็นบ่ มีแต่พวกเทวานิยมนั่นแหละ ถือผีถือสางก็เอิ้นเทวานิยม พญานงพญานาคนั่นแหละ ก็เอิ้นอันเดียวกัน เทวานิยมเหมือนกัน ถือสิ่งทั้งหลายเหล่านั้นมาปกป้องคุ้มครองเจ้าของเองนะว่าล่ะ นั่นแหละ คือเขาถือพรหมสร้างโลกนั่นแหละ นั่นแหละ เทวานิยมก็ดี บัดนี้พุทธเจ้าเพิ่นเห็นความจริงแล้ว เพิ่นบ่ได้นำเขามาเว้า เพิ่นเว้าให้ฟัง ว่าเขาบ่ได้สร้างให้ไผ บ่ได้สร้างโลก บ่ได้ดลบันดาลสุขและทุกข์เจ็บปวดให้ผู้ใดได้ ทุกสิ่งทุกอย่างเกิด ล้วนแล้วแต่เกิดจากพวกเฮาเอาเอง มีผู้เห็นตามด้วย ปฏิบัติตามด้วย ก็เข้าถึงด้วย นั่นแหละจั่งว่าศาสนบุคคลสำคัญ หรือว่า และอีกอย่างหนึ่ง พุทธศาสนาที่ว่าเสื่อม มันบ่ได้เสื่อมเพราะว่าคนบ่บวชเนาะ เจริญก็เจริญเพราะว่านักบวช เสื่อมก็เสื่อมเพราะว่านักบวชเด้เนาะ บ่ได้เกี่ยวกันเด้ แต่ว่าผู้ใดสินำความจริงออกมาแสดงได้มากกว่ากันเท่านั้นเด้ บ่ล่ะ นอกนั้นหลอกลวง ทำพิธีต่างๆ ขอฝง ขอฝน ขอฟ้า เนาะ ขอฝนมั่ง ปราบผีมั่ง กันผีมั่ง ไล่ผีมั่ง เอาบักป่องบักแก้วมาเฮ็ดเอาเนาะ นางกกนางกวักมาทำทาล่อตั๋วขายของให้เขามั่ง เขาทุกข์อยู่แล้ว เฮาไปตั๋วให้เขาทุกข์ตื่มเด้นั่นน่ะ มันบ่แม่นตื่มแค่ว่าชาตินี้เด้ พู้นมันลงไปทางนรก มันลงไปทางเปรต ทางเดรัจฉานพู้นเด้นั่นน่ะ ที่เว้ามานี่บ่แม่นทุกข์น้อยๆ เด้ ทุกข์ละเอียด ทุกข์บักไกลๆ พู้นเด้ จั่งซั้นแล้ว เขาหั้นทุกข์อยู่แล้ว ไปตั๋วให้เขาทุกข์กว่า บางคนก็ทุกข์เลยชาตินี้เลย เอาเงินไปซื้อของเขาบ่มี ยืมกัน ผิดกันเลยก็มี บ่ซื้อ บ่คืนเงิน จั่งซั้นล่ะ และธรรมจึงยุติธรรมที่สุดแล้ว ผู้ใดนำสมาธินี่ไปปฏิบัติ ก็เห็นความสงบได้เสมอกัน บ่เกี่ยวกับศาสนาใดทั้งสิ้น คนอิสลามมาภาวนานี่ สามสี่คนแล้วเด้ล่ะ ก็ได้รับความสงบ ก็ได้รับความรู้แจ้งหลายอย่าง แต่ว่าเขาบ่ออกสื่อให้ดอก เขาย้าน เขาย้าน จั่งซั้น แต่ว่าของเฮาบ่ได้บังคับแหม ความเชื่อนี่บังคับกันไม่ได้เด้ แม่นบ่ล่ะ ความเห็นและความคิดทั้งหลายนี่บังคับกันให้ตามกันไม่ได้ เป็นอิสระเต็มที่ เจ้าสามารถที่วิจารณ์วิจัยได้เต็มที่ นั่นแหล้ว วิจารณ์วิจัยก็วิจัยวิจารณ์ไปโลด ก็บ่ได้เห็นความจริงในตัวของดอก ว่าเจ้าของกำลังถือหยัง ถือผิดถือถูก แม่นบ่ นั่นแหละ ถ้าเฮาคิด ธรรมโสดาบัน ถ้าเฮาคิดพิจารณาอย่างละเอียดถี่ถ้วนดีแล้ว เฮาหนีความตายบ่พ้น ยอมรับมัน ทีนี้เฮามาทำสมาธิ ความเห็นต่างๆ ความคิดต่างๆ สิผุดขึ้น ละความเห็นตัวเดียวหนึ่งเด้ มันก็ผ่านเอง เข้าใจบ่นี่ ละความเห็นอันเกิดจากอาการสั่น โยกซ้ายขวาหน้าหลัง แค่รู้สึกตัว แต่ไม่มีความคิดว่านั่นคืออะไร นั่นเป็นยังไง ผลมันร้ายหรือดี เข้าใจบ่นี่ ละความเห็น เข้าใจบ่นี่ คือบ่มีความคิดเข้าไปแทรกแซงในอาการแห่งความรู้สึกทางกายที่โยก ที่ขนลุกขนพองสยองเกล้า ที่ปลื้มน้ำตาไหล ที่มีแนวเสียดเบียด เดียดดาด เดียดดาด ตามร่างกาย เนื้อกระตุกมั่ง หรือร้อนเผาเข้ามา ท่ามกลางระหว่างอกระหว่างท้อง หรือหัวจะระเบิด หรือมีเสียงระเบิดเกิดขึ้น หรือได้กลิ่นเหม็นหอมหยังก็แล้วแต่ ไม่มีความคิดออกไปแทรกแซง คนเฮามีความคิดเพราะว่าสิไปสรุปความเห็น จักบ่ สรุปความเห็นจากสิ่งที่ได้ยินได้ฟังมานั่นเอง ก็ทิฏฐุปาทานคือเก่านั่น แม่นบ่ล่ะ เอาความคิดเห็นตัวเองนี่มาใคร่ครวญพิจารณา จากสิ่งที่ยัง โอ้ อันนี้เขาว่าผีมาเด้นี่ ได้กลิ่นเหม็นมา ผีมา นั่นสรุปแล้ว หอม โอ้ เทวดา ดอกไม้สวรรค์ นั่น เพราะว่าได้ยินได้ฟังมา นี่กูได้กลิ่นแล้วบัดนี้ น่า จักว่าล่ะ ซั่นแหล้ว มันต้องบ่มีความเห็นหยัง มันต้องบ่มีความคิดเข้าไปแทรกแซงหาสรุปความเห็นนั่นแหละ จักว่า ทั้งเบิดนี่ละความเห็น บ่ให้เชื่อความคิดเจ้าของ เข้าใจบ่ล่ะ ความคิดเฮานั่นล้วนแล้วมาจากความจำทั้งเบิด แม่นบ่ ทิฏฐุปาทาน ความคิดเห็นต่างๆ นานาย่อมได้มาจากสีลัพพตุปาทาน แม่นนั่นแหละ จากการได้ยินได้ฟังได้รู้ได้เห็น ได้เคยเป็นมา เลยจะยึดไว้ เข้าใจบ่นี่ กามุปาทาน ตามความพอใจเจ้าของ นี่ แล้วก็อัตตวาทุปาทาน คือความรู้สึกที่ยังเกิดขึ้นในความพอใจและไม่พอใจอยู่นั่น ที่จริงอันนี้เป็นอันเดียวกันเบิดเด้ เป็นก้อนเดียวกันเด้อ เป็นสิ่งเดียวกัน แต่ว่าแยกให้ความละเอียดซื่อๆ คนเฮาเวลาเถียงกันนั่นน่ะ เถียงเพราะว่าเอาความคิดเห็นเจ้าของเป็นใหญ่แม่นบ่ แล้วก็ยกอ้างเหตุผลต่างๆ มา เพื่อขัดง้างซึ่งกันและกัน เพื่อให้เขายอมรับความเห็นตัวเอง ตามที่ตัวเองตัดสินแล้ว พอใจเด้ แต่ตัดสินแล้วนะ แต่ความรู้สึกที่เกิดขึ้น พอใจไม่พอใจ อันนั้นแหละ แต่ว่ามันเป็นก้อนเดียวกันเด้อ คือเฮา คือเคยบอกว่า เฮาเห็นคนคนนั้นปุ๊บ มักปั๊บเลย นี่ความ มันเร็วขนาดนั้น แม่นบ่ซั่น ถ้าพอใจขึ้น โอ้ย คืองามแท้วะ แต่บ่พอใจ โอ้ย ขี้ร้ายแท้ นี่ ความรู้สึกเกิดคือเก่า แม่นบ่นี่ ความรู้สึกพอใจหรือไม่พอใจ มันเร็ว แต่ที่จริงมันคิดแล้วเด้นั่น แต่ว่ามันเร็ว เรียกว่ามันเป็นก้อนเดียวกัน ก้อนความรู้สึกเดียวกัน เป็นความรู้สึกวืบขึ้นมาโลดแหม แต่เป็นตาสร้างกวนตีนแต่ว่า นั่น วืบขึ้นมาโลดเด้ นะ ที่จริงมันวูบเข้ามาเดียวกันนะ ก้อนเดียวกัน บ่ได้แยกเลย แต่นี่เว้าแยกด้วยความละเอียดอ่อยฟังซื่อ เพื่อจะให้เห็นว่าให้ละความคิด ให้ละความเห็น บ่ให้ไปสนใจกับสิ่งที่เห็นน่ะนะ สิ่งที่เห็น สิ่งที่ได้กลิ่น สิ่งที่ได้ยิน เสียงต่างๆ น่ะนะ เวลามันเกิดได้ทุกท่าทางนั่นแหละ ไอ้ความรู้สึกในปีติห้าอย่าง ขนลุกวืดวืดขึ้นมาก็ซ่าง เดินจงกรมอยู่ก็เป็น นั่งอยู่ก็เป็น นอนอยู่ก็เป็น ยืนอยู่ก็เป็นเด้ คือเฮาเป็นเบิดทุกแบบมาแล้ว เฮาเป็นเบิดทุกแบบ แต่ว่าเว้าให้ฟัง บ่ได้เอามายืนยันตัดสินว่าจะต้องเหมือน มันต้องอย่างนี้ อย่างอื่นไม่ใช่ บ่แม่นแบบนั้นเด้ จักว่าล่ะ แล้วแต่ไผมันสิเคยเกิดอาการใดนะ นั่นแหละ แล้วเดินจงกรมอยู่นี่ จะวางแขนติ เอามือเดใส่กันได้ เป็นตัวเฮาเองนี่ ทีแรกพุ้นน่ะ ย่างเข้ามาใส่กัน ทั้งจาก 32 ก้าวพุ้นเด้อ ย่างเข้ามาใส่กันแล้วมาหยุดกึก เนี่ย ถ้าเฮามีความคิดเห็นว่า สรุปความเห็นก็จะว่านี่ นี่คือผีแม่นบ่ นี่คือกูแม่นบ่ มันสิไปต่อบ่ได้ อยากว่านี่ ขนลุกวืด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 ขึ้นได้บาดนี้ โอ้ย เคยเป็นบ่พวกเจ้า ปานเอาน้ำแข็งหุ้มโตพุ้น เคยเป็นบ่ล่ะ นั่นแหละ ก็เป็นสองสามครั้ง เฮาจึงจับทางได้ ไม่คิดอะไรเลย ย่างผ่าเลย จักว่า เป็นเทื่อที่สองก็เปื่อยลง เป็นกระดูกหักก็หล่อแขะแหล่ลงมัน เป็นสองสามครั้งอยู่ แต่ก็เป็นขี้ดินไงทวนไปเลยก็มีนะ นั่นแหละ นั่นแหละ คือเฮายังมีความเห็นในการพิจารณา จักว่านั่นนะ บัดนี้กูบ่พิจารณาหยังเลย กูสิย่างสวนไปเลย ก็บ่มีหยังเลย ก็ย่างไปเลยเด้เนี่ย นี่ก็แบบหนึ่ง ฝนตกฟ้าฮ้องฟ้าผ่า เปียะปะ ง่าไม้หัก บึ้ม ลง เข้าใจบ่คำว่าสละตาย มันบ่สนเด้ ที่มันหักลงมา มันโค้งๆ ลงมาสิ พอดีกับหัวรอดไปได้อยู่เด้ มันเป็นแข้งๆ จังซี่ดอก มันกับต้นไม้หักลงมาเนี่ย แข้งๆ มา ก็ยังรอดไปได้อยู่เด้ล่ะ ตันก็บ่ตันขวางเลยซั่น เนาะ แปลกประหลาดบ่ล่ะ ลมฝน ลมตุ้งตั้ง ตึงตั้งมา เวอว่ามา ง่าไม้หัก บ่แม่นง่าเด้ หักเคิ่งต้นพุ้นเด้ เปียะฟ้าผ่าก่อน บึ้ม ลงมา แต่เฮาบ่คิด จักว่านี่ มันเลยว่ากล้าก็บ่มี กลัวก็บ่มีแหม แต่ว่าตอนนั้นก็แปลกประหลาด แต่ว่านี่เว้าทีหลังเด้ เทียนมันคือบ่ดับ ฝนตกลมเบิ่มเบิ่มอยู่แหม นี่แปลกประหลาด อันนี้มาคิดย้อนหลัง คือเอาความอัศจรรย์ว่าเทียนบ่ดับมาเว้าให้ฟังก่อน แต่ว่าตอนนั้นมันบ่มีความคิด ย่างไปคือเก่า จั่งซั้นแหละ เฮาตั้งเอาไว้ ตอนว่า 3 ชั่วโมง หรือเทียนเล่มนี้ดับ แต่เนี่ยเฮาตั้งเวลาสับใส่เทียนแล้วมัน 3 ชั่วโมง เอาไปตั้งเบิ่งเด้อ ไผก็ดี เทียนนั่นน่ะล่ะ เทียนเล่มใหญ่ๆ แน่ล่ะ เขาเอิ้นเทียนละบาทบ่ หรือสิเลยบาทอยู่ละมั้ง มันก็ใหญ่เติบอยู่เด้ ประมาณนั้นเนี่ย ถ้าเทียนบ่ดับ คือเฮาบ่เลิก พู้น สิตะเว็นแดงจึ่งเคิ่งพู้น เทียนดับแต่ยามใดไม่รู้เรื่อง เห็นบ่นี่ จั่งมางง จั่ง นี่มันเริ่มมีความคิดมัน อ้าว ฝนตกฟ้าฮ้อง มันเป็นแมงแนวใด คือไงดินไงทวนๆ อยู่ ต้นไม้ต้นนั้นก็คือหักขวางใส่กูนี่ ก็คือบ่มี พู้น สิตะเว็นแดงขึ้นจึ่งเคิ่งอยู่บาดนี่ ก็เลย แต่ว่าบ่คิดต่อเด้ เอา แล้วไป มันเป็นแมงซั่นแหละ จบเลย ไปต่อ อย่าว่าล่ะ ไปตามปัจจุบันเลย เดี๋ยวฝึกไปเรื่อยๆ บ่เกิดขึ้นกับตัวเอง มันก็ส่ำนั่นแหละ ฟังนิทานไปซื่อๆ แนวนี้ก็เป็นเหมือนกันกับอยู่ในถ้ำ ถ้ำก็ส่ำนี่แหละ ส่ำศาลาเฮานี่แหละ ก็บ่แม่นว่านั่งอยู่สุดหลังถ้ำดอก นึงแล้วว่ามันเห็นหุงอยู่ดอกทางนี้ งูย้อยลงมาบักใหญ่ส่ำเสานี่ ว้าย ถ้าคิดมันก็ไปบักใหญ่ตั๊ว เนาะ มันย้าน มันบ่คิดติ เหลียวเบิ่งคือเก่า เหลียวเบิ่งเซยอยู่เด้ล่ะ มันก็เฮ็ดน้ำลายย้อยมานำส่ำหน้าเฮานี่ แต่มันคิดก็เป็นตาขี้เดียดโลดแหล้ว แต่มันคิดก็กูสิกินมึงเท่านั้นเด้ คนมันบ่ได้ย้านหยังอยู่แต่เก่า มันสิกินเด้ หังสิแซ่บเด้ กินได้หลายมื้ออีกเนาะ มันใหญ่ บ่ได้คิดว่าสิย้านเด้ แต่ว่ามันบ่คิด 5 นาที รึบขึ้นไป บัดนี้มาทางหน้าถ้ำ น้อยลงส่ำแขนบัดนี้ น้อยลงกว่าเก่าอีก ส่ำโปรตีนนี่ล่ะไป เป็นงูก็ค่อยไต่ขึ้นนำแข้งนำขา ดุดปุ้นดุดพี้ คือเกี่ยวมาพี้ คือสิหม่นเข้าหู คือสิหยัง มีเบิดนั่นแหละ คือแล้วแต่มันสิเฮ็ดไปเด้อ แต่ว่าตาเฮาก็แนมอยู่เด้ แต่ว่าความคิดบ่เกิด แต่แนมอยู่ ฮะ ติงก็ติงอยู่เด้ จักว่าล่ะ บ่แม่นไปนั่งหลับตาจังซี่เด้อ เว้ย ยังว่านั่งแบบคือจังทะเนิงใส่ก้อนหินนี่แหม สิว่านั่งก็บ่แม่นนั่ง สิว่ายืนก็บ่แม่นยืนแหม ห่วย คิดจินตนาการออกบ่เดี๋ยวนี้ ไผก็ดี ทะเนิง ทะเนิงนั่ง มันก็มา มันก็ไต่ไปทั่วทีปเนี่ย แล้วมันก็ไปเด้ล่ะ แต่มันออกจากนี่มันก็ออกไปของมันนั่นแหละ ออกจากการทรงฌานน่ะนะ มันก็ออกไปธรรมดา แต่ว่าออกก็บ่แม่นออกเด้ มันบ่แม่นเข้า มันบ่แม่นออกดอกไป จักสิว่าจังใดเว้ย สมาธินี่ จิตมันเริ่มตั้งมั่นแล้ว มันบ่ได้เข้า มันบ่ได้ออกดอก มันก็อยู่จังหวะสั้นของมันแหม มันทรงไว้แหม คิดเอาเฮ็ดจังใดก็บ่ได้ดอก มันต้องเฮ็ดเอา เข้าใจบ่ ผู้ใดก็พอเข้าใจเบิดนั่นล่ะ ที่เฮ็ดเป็น แท็กซี่มันก็เฮ็ดเป็นแล้ว แต่ว่ามันเหลือแต่การต่อเนื่องซื่อๆ เห็นบ่ล่ะ มันขาดช่วงบางช่วงบางตอนทำงาน มันจะต้องปลดหนี้ ปลดภาระ การไม่มีหนี้เป็นลาภอันประเสริฐ เนาะ การไม่มีโรคและไม่มีหนี้ประเสริฐมาก แม่นบ่ มึงว่าบ่ เนาะ แท็กซี่ ทั้งบ่มีหนี้ ทั้งบ่มีโรค โอ้ย ยิ่งประเสริฐ สมบัติแท้ๆ มันก็คือบ่มีโรค บ่มีหนี้นั่นแหละ อย่างว่าของคน การมีสุขภาพดีนั่นแหละสมบัตินั่นน่ะ เท่านั้นแล้ว แต่ผู้ใดมีจังซี่อยู่แล้ว ปฏิบัติธรรมก็ง่ายตั๊วเนาะ แล้วพวกอันบ่ทันมีเมียนั่นน่ะ พวกหมู่ภิกษุหนุ่มเณรน้อยนี่ สูจะออกไปหานรกเด้ สูจักบ่นรกเป็นจั่งใด จั่งซั้นแหล้ว สูบ่ต้องเป็นหนี้เนาะ ออกไปเบิ่งแน่ มันต้องเป็นหนี้โลดอะ แน่นอนอยู่แล้ว บ่ต้องเป็นหนี้ เมื่อมันบ่มีหนี้แล้วก็สบายแล้วเนาะ ส่วนเฮาภาวนาอยู่แล้วเนี่ย โรคมันก็มาลับมาลายหายไปเองดอกนะ พวกน้อยๆ หนุ่มๆ อยู่นี่ คือเฮานี่ ก็หนุ่มน้อยคือกันล่ะ บ่มีโรคเด้ล่ะ ถ้าเกิดมาก็บ่มีโรคดอก มีแต่รับกรรมซื่อๆ ตัวท้องมันซื่อๆ เด้ อย่าลืมว่าบ่ได้ป่วยเด้ อันตัวนี้เอา มึงอยากได้เอาไปซื่อๆ เด้ รับกรรมเก่าซื่อๆ ดอก เราก็บ่เก็บดอก มาอีกก็ซ่าง กูบ่เก็บดอก นั่นแหละ เคยแทงท้องเขาตั้งไว้หน้ากำแพงอ้อมเมืองเด้อ เป็นหมื่นๆ พุ้นเด้ หาใหม่ยากเลย จูดถิ่มซะสูซื่อดอก แต่ว่าพวกนี้มันหนัก นี่เฮ็ดทั้งดิบเด้ บ่ได้ฆ่าเด้ ให้มันไปตายเองทั้งปลายแหลม ไปไม้คันลาว ธรรมดาบ่ ว่าแต่ละคน แค่พวกเจ้าบ่มีความคิดเห็นใดๆ ทั้งสิ้นแทรกซ้อนในขณะที่ทรงฌานอยู่ หรือทำสมาธิอยู่ สมาธิบ่แม่นเข้าบ่แม่นออกดอก ถ้ามันเป็นสมาธิแล้ว เข้าใจบ่ล่ะ บ่ได้เข้าบ่ได้ออก ฌานก็เหมือนกัน เฮาใช้วิธีการทรงเอา ส่วนมันสิเข้าก็ปล่อยมันเข้าเอง ส่วนมันสิออกก็ปล่อยมันออกเอง ออกมาแล้ว เฮาก็ทรงไว้ เลยเป็นสมาธิเองดอก บ่ได้เข้าบ่ได้ออก ทรงไว้ รักษาความรู้สึกในกายไว้แหม เรียกว่าทรงไว้ บ่ได้เข้าบ่ได้ออก เกิดหยังขึ้นก็อย่าไปแสดงความคิดเห็นอิหยังกับสิ่งที่เกิด บ่ว่าร่างกายสิโยก บ่ว่าร่างกายสิสั่น บ่ว่าสิกระตุก บ่ว่าสิเป็นไฟช็อต เป็นช็อตป๊อกแป๊ก มื้อนี้ก็ซ่างมัน ก็จะไปหาหยังมันเถาะ บ่ว่าสิหายใจตีบหรือหายใจตันอิหยังก็แล้วแต่ เฮ็ดไปดูๆ เดี๋ยวมันหายเอาเองดอก เข้าใจบ่ล่ะ ยิ่งอยากให้หาย เป็นหายใจบ่เข้า ตีบตันตลอด เจ้าสิตีบตันอยู่ซั่นล่ะตลอด ข้องอยู่กับสิ่งใด มันก็คาอยู่กับสิ่งนั้น เข้าใจบ่ล่ะ แค่ว่ามันก็แค่นั้นแหละเนี่ย บ่หัวซามัน มันก็เซาเอาเองเด้ มันก็เป็นแนวใหม่ไปเรื่อย ความรู้สึกเป็นแนวใหม่ไปเรื่อย เนื้อกระตุกจังซี่ ก็บ่ต้องไปสนใจ บางทีคายมือเย็นๆ มือใหญ่ๆ เด้ ใหญ่กว่ามือเฮา กำบ่าไหล่มั่ง เปอะทางหลังเฮามั่ง กำเข้าขามั่ง ขานี่ อันใดที่มันเย็นจ้วยเข้ามาก็รู้สึกโต ความรู้ อันนี้ก็อยู่นี่เหมือนเดิม อันมันเย็นวืบเข้ามาที่เหมือนคนกำขาก็รู้ จักบ่ล่ะ ซั่นแหละ มันโยก มันสั่น มันส่าย มันน้ำตาไหล มันอิหยังก็แล้วแต่ คืออย่าเอาความเห็นเข้าไปแทรกแซง อย่าเอาความคิดเข้าไปแทรกแซง ในการคิดต้องสรุปความเห็น ทั้งเบิดนี่ละความคิดเห็น บ่มีการสรุป จักบ่ล่ะ สรุปว่าผิด สรุปว่าถูก เข้าใจบ่นี่ ต้องบ่มีผิด ต้องบ่มีถูกนะ นี่คลุมมันไว้โลด บ่หันแต่ไล่ขั้นมันดอก แต่ว่าที่เว้าขั้นให้ฟังเมื่อกี้นี่ พูดถึงว่านักภาวนาถ้ายังกลัวตายอยู่มันบ่ได้ทำ แต่คำ ทำขั้นต้นมันก็บ่ได้ เห็นบ่ล่ะ เฮ็ดจั่งใดมันสิไปถึงที่สุดได้ แม่นบ่ซั่น คิดให้มันละเอียดถี่ถ้วนโลด ความตายมันต้องข้าม เห็นบ่ เพิ่นเว้า รอดตายจึงได้ธรรม บ่เพิ่นละวะ กูก็เว้าคือกัน เข้าใจไหมล่ะ รอดตายมาเด้ มันจั่งบ่เว้าเป้งแป้งปางอยู่นี่ รอดมาเด้ มันจั่งเว้าได้ ถ้าตายมันสินำมาเว้าได้ มันอยู่ในโลกตัว เพราะมันตายส่วนมากมันลงหม่องหั้นเบิด นั่นล่ะ บ่ว่าไผสิเกิดนิมิตหยังก็ซ่างเด้อ ทั้งหลับตาและลืมตา แต่หลวงพ่อเน้นลืมตาซะมากกว่า บ่นิยมให้หลับตา เพราะเฮาหลับมานานแล้ว เฮาก็ฮู้กว่าอีก หลับจั่งใดพู้นไปแล้ว ไปเล่นไปเที่ยว ไปอันนั้นนี่พุ้น ไปสะอื้นสะออนตะพุ้น แต่กี้มโนมยิทธิ บ่ว่าสิครึ่งกำลังหรือเต็มกำลังได้ทั้งนั้นแหละ นั่นเป็นแค่ว่าแสงสว่างมันนำทางซื่อๆ ไม่ตรง ต้องตัดเข้ามาหาลมหายใจ จั่งสิจบ ไม่ถึงนะ สิบอกให้เด้อ ไม่ถึง แต่ว่าพิสูจน์ได้ พิสูจน์สวรรค์ พิสูจน์นรก แต่ว่าบ่ถึงหม่องหั้น มันบ่ถึงที่สุด ถ้าอยากถึงที่สุดก็ตัดเข้ามาสู่ลมหายใจนี่แหละนะ เป็นเครื่องพิสูจน์ซื่อๆ พิสูจน์ว่าสวรรค์มี นรกมี นั่นนี่มี นิพพานก็เป็นนิพพานหลอกนั่นล่ะ อันที่เห็นนิพพานไหมนั่นเป็นนิพพานหลอก จักว่าล่ะ แต่ว่าก็มีกำลังใจดีอยู่เนาะ นั่นแหละ ตัวแท้มันบ่ได้เป็นจั่งซั้นดอก ผู้ใดเห็นก็ผู้นั้นแหละรู้จัก มันก็ดีอยู่ดอก มันก็น้อมนำทางคนไปทางกุศล ไปสวรรค์พรหมโลกได้ จักว่าล่ะ จั่งซั้น มันต้องละความเห็นเบิดทุกอย่าง แม้กระทั่งสิ่งที่เห็น จะว่าแท็กซี่มัน เฮาเห็นเนี่ย เฮาก็บ่ไปสรุปว่านั่นคือนั่นคือนี่ จะว่าเนี่ย บ่ต้องว่ามันคือหยัง แต่ว่าที่เพิ่นว่ามันคือจั่งซั้น เพราะว่าคนนั่นน่ะ มันอยากได้คำตอบเนาะ มันอยากสรุป มันอยากสรุป เหมือนคนทั้งโลกเฮ็ดหยังก็ซ่าง สิหาผลลัพธ์ผลได้เสียได้ไว้แล้วเนาะ แม่นบ่ แต่ทางธรรมมันบ่มีเด้ เฮาบ่ต้องหั้นนะ เขาสิคำนวณผลได้ผลเสียไว้เด้ คนเฮ็ดทั้งโลกเนาะ เพิ่นก็เลยให้คำตอบแบบนั้นซื่อ เฮ็ดหยังก็ซ่าง บ่ให้มีความ คำตอบ บ่ตัดสินนั่นนะ บ่มีคำตอบก็ดี บ่ยืนยัน บ่ตัดสินอิหยัง จึงบอกว่ารอดตายมันจึงได้ธรรม จึงเห็นตามความเป็นจริงได้ ถ้าเฮาบ่โสตายเสี่ยงตาย มันบ่เห็น พระวักกะลินี่มันบวชโดยมีความศรัทธา โดยอยากเห็นพระพุทธเจ้าหนึ่งเด้ แม่นบ่ แม่นพระวักกะลิบ่ นั่งเบิ่งพระพุทธเจ้า 3 ปี 4 ปี อยู่ไกลๆ กูพอกะซ่างว่าถ้ากูได้เบิ่ง เบิ่งอยู่หั่น เบิ่งไปถึง 3-4 ปีพุ้นล่ะ บัดนี้พุทธเจ้าไล่หนีติ สิมาเอาหยังกับร่างกายอันแก่คร่ำคร่านี้ เราตถาคตอันนี้ ขึ้นชื่อว่าแม้นเธอสิจับชายผู้เหลืองแห่งเราตถาคต ก็บ่ได้ขึ้นชื่อว่าเห็นตถาคตนั่น จงหนีซะ ไปจากที่นี่ เสียใจ เห็นบ่นั่น เกิดมานี่ หรือบวชมานี่ ถ้าบ่ได้เห็นพระพุทธเจ้านี่ ตายดีกว่า ตัดสินใจตายแล้วเด้นี่ เข้าใจบ่นี่ ตายดีกว่า พุ้นขึ้นไปทางภูเขาสูงๆ พุ้น กระโดดลงหน้าผาแหม นั่นคือเขาตัดสินใจตาย เข้าใจบ่นี่ นั่นผู้เพิ่นได้แบบนั้น ร่างกายก็ร่วงลงมาในขณะนั้น แต่ว่าพุทธเจ้าใช้พุทธนิมิตของเพิ่นเอง เฮ็ดให้ก่อนสิถึงพื้นบรรลุอรหันต์ แล้วก็ลงอย่างช้าๆ ใช่บ่ล่ะ นั่นจั่งซั้นแหละ นั่นก็แบบเรียกว่ารอดตายจึงได้ธรรมหั้นนะ ยกตัวอย่าง บางองค์ภิกษุ 30 รูปนี่ เดินเข้าไปในป่าแห่งหนึ่ง เสือมันมาคาบเอาผู้ที่หลังติ เอิ้นให้ผู้ใดซอย ก็ซอยบ่ได้ตั๊ว เขาก็ย้านคือกัน ขึ้นกกไม้ไผกกไม้มันอยู่แหม ภิกษุที่เหลือนั่นนะ ไม่มีใครช่วยท่านได้หรอก เพราะความตายนั่นน่ะ มันอยู่ตรงหน้าท่านแล้ว ท่านต้องพิจารณาความตายให้ถึงที่สุดเถิด พิจารณาความตายถึงที่สุด บ่ว่าสุดธรรมดาที่บรรลุอรหันต์ในปากเสือ แน่ ผ่านความตายไปซื่อๆ บ่ได้ยากปานนั้น แต่คนเฮามันผ่านความตายมันบ่ย้าน จักบ่นี่ นั่นแหละ เคล็ดลับของต่างๆ ในการสิเข้าถึงความจริงคือธรรม เข้าใจบ่ล่ะ คนเฮาปราศจากความกลัวแล้ว เฮาสิเอาหยังมาคิดเดี๋ยวนี้เนาะ กลัวอีหยังก็ซ่าง ในที่สุดคือกลัวตายนั่นเอง วันนี้ซีรีส์เพิ่นบอกเคล็ดลับของชีวิต คือเป็นผู้ไม่กลัวนั่นเนาะ ว่าซั่น ก็แม่นของเพิ่นเด้ บ่แม่นว่าบ่แม่นเด้ นั่นก็ดีนะ คนเฮาถ้าบ่ย้านหยังแล้วมันสิเป็นหยัง มันสิเป็นอีหยัง ก็บ่มีแนวเป็นนั่นตั๊วเนาะ ถ้าย้านตาย เอาแท็กซี่ย้านตาย โอ้ย จักลูกจักเมียกูอยู่ไส ไผสิหาเงินใช้หนี้ซอย นั่น เห็นบ่ล่ะ มันย้านตายเพราะว่ามันมีสิ่งนี้ เห็นบ่ล่ะ มีความห่วง พวกนี้คันห่วงชีวิตพวกเจ้าของ พวกมาปฏิบัติธรรม พวกภิกษุนักบวช พวกเจ้าต้องบ่ห่วงแม้กระทั่งตนเองนะ ตัดออกมาพอแฮงแล้วแหมเนาะ ให้เอาหม่องเดียวโลดเด้ อันนี้ เอาหม่องมันสุด เรียกว่าเด้ ถ้าบวชก็มาพอแฮงแล้วแหมเนาะ แท็กซี่ อันผู้อื่นๆ เขาก็ยังมีความห่วงนี่แหละ ถึงว่าโสดาบันมั่ง เจ็ดชาติมั่ง สามชาติมั่ง ชาติเดียวมั่ง แม่นบ่ซั่น จั่งซั้นแหละ เขามีความห่วงอันใดอันหนึ่ง เขาเลยซ่า แต่พวกเขานี่เอาหม่องเดียวเลย บ่มีความคิดแทรกแซงในสิ่งทั้งหลายทั้งปวงที่ปรากฏขึ้นกับร่างกายก็ตาม ปรากฏขึ้นกับภายในก็ตาม สิ่งที่ปรากฏขึ้นทางรูปนิมิตต่างๆ ก็ตาม ทางเสียง นิมิตเสียงก็ตาม นิมิตกลิ่นก็ตาม นิมิตความรู้สึกทางกาย กระทบสัมผัสรู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนี่ เมื่อไม่คิดไม่นึกแล้วก็บ่มีความเห็นใดๆ ที่มาสรุปว่าผิดว่าถูก ว่าบุญว่าบาป ว่ามีหรือไม่มีเป็นต้น เข้าใจบ่ล่ะ เอาหม่องเดียวนั่นเด้ นั่นแหละ เฮาบ่ต้องเข้าสมาธิ อยากบอก เฮาหลัก เฮาบ่ต้องออกสมาธิ แต่เฮาเฮ็ดจิตตั้งมั่นอยู่ในเรือนร่างแห่งกายอย่างเดียวโลด สมาธิบ่ต้องเข้า บ่ต้องออกดอก เนาะ อยู่กับความรู้สึกนี่ อุณาโลม อุณาโลม หรืออยู่ในหูดังเฮานี่ละไป เฮาต้องใช้ลมหายใจนี่แหละ เป็นบันไดก้าวเข้าไปสู่มันนั่นน่ะ นั่นแหละ บ่ต้องแล่นไปทางใดดอก เพราะทุกสิ่งทุกอย่างอยู่ในลมหายใจเฮาเอง พระอรหันต์ก็อยู่ในหูดัง นิพพานก็อยู่ในหูดัง เรียกว่านี่ พวกเจ้ามันมองข้ามหูดังเจ้าของ เนาะ แล่นไปหาองค์นั้นอรหันต์ องค์นี้อรหันต์ เขาเจ้าบ่ได้บอกเขาเจ้าว่าเป็นเด้ เนาะ แม่นบ่ซั่น มาพึ่งบารมีนะ โอ้ย เอาให้กันบ่ได้อีกแล้วเด้ นั่นแหละ บอกว่าจะหนีออกจากลมหายใจดีที่สุด ได้หยังบ่ได้หยัง สำเร็จหยังบ่สำเร็จหยังก็ช่างมันเถอะ แต่เฮาต้องความรู้สึกอยู่ในกาย โดยบ่มีความคิดหยังจักอย่าง มันผ่านไปด้วยความตาย แม่นบ่ล่ะ ก็มันบ่คิด มันก็บ่มีเป็นแล้ว มันก็บ่มีตาย มันก็บ่มีหม่องไป บ่มีหม่องมา ไม่มีที่ไป ไม่มีที่มา ภพมันก็เกิดบ่ได้ มันบ่มีความรู้สึกในความพอใจและบ่พอใจ นั่นแหละ จึงบอกว่าอรหันต์ก็ในลมหายใจเฮาเองนั่นแหละ นิพพานก็ในหูดังนั่นแหละ เนาะ เอา แต่ประธาน